రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. అలాగే నా లేటెస్ట్ అప్డేట్స్ ముందుగా మీరు చూడడానికి గంట సింబల్ని యాక్టివేట్ చేసుకోండి. హాయ్ అండి, నమస్తే. నా పేరు వామశెట్టి రామాంజనేయ. పౌల్ట్రీ ఫామ్ ఫుల్ రివ్యూస్లో అన్న ఈ మాట చెప్పి దగ్గరికి సంవత్సరం అవుతుంది. అది దేనికి ఇంత లేట్ అయ్యింది, లేదా దీనివల్ల వీడియోస్ ఆపారు అనే కామెంట్స్ కానీ, లేదా మెసేజ్లు కానీ, వాట్సాప్లో కానీ, ఫోన్ చేసి కానీ చాలామంది ఎక్కువగా అడుగుతున్నారు. అంటే కొంతమంది మిమ్మల్ని ఎవరైనా ఇబ్బంది పెట్టారా, లేదా ఏమన్నా అన్నీ బహిరంగంగా చెప్తున్నందుకు ఏమన్నా ఇబ్బంది అయిందని చెప్పి అడుగుతున్నారు. అదైతే ఏం కాదు. కారణం వచ్చేటప్పటికి మా నాన్నగారు బ్రెయిన్ స్ట్రోక్ వల్ల చనిపోవడం జరిగింది, కాలం చేశారు. దానివల్ల నేను వీడియోస్ అనేది చేయలేకపోయాను. మెయిన్ కారణం అయితే అది. తర్వాత ఈ ఎలక్షన్ అని చెప్పేసి, ఎలక్షన్ ముందు జరిగింది, తర్వాత మా నాన్నగారు ఇలా చనిపోవడం జరిగింది. దానివల్ల నేను వీడియోలు అనేది అప్లోడ్ చేయలేకపోయాను అనమాట. ఆల్మోస్ట్ ఇప్పుడు 1 year అయిపోతుంది దగ్గరగా. ఇప్పుడు దాకా ఇంకా మెసేజ్లు కానీ ఎందుకు చేయట్లేదు అని చెప్పేసి ఇంకా ఎక్కువ అడుగుతున్నారు. దానివల్ల ఇప్పుడు మళ్ళీ తొందరగా కొంచెం స్టార్ట్ చేద్దాం అని మళ్ళీ వీడియోస్ చేయడం జరుగుతుంది. నెక్స్ట్ ఏంటంటే నేను అది ఈ యూట్యూబ్ సెటప్ అనేది మొత్తం కొంచెం ఎక్కువగా ఖర్చు పెట్టి అయితే చేయించాను. వీడియోస్ కూడా మనమే ఎడిటింగ్ చేసుకునేలాగా ఇవన్నీ తెప్పించడం జరిగింది. నేర్చుకుంటున్నాను వీటిని కూడా కొంచెం ఎలా ఎడిటింగ్ చేయాలి ఏంటి అనేది. అంటే ఇంకా చాలామంది అడిగింది ఏంటంటే కొంచెం క్వాలిటీ ఉంటే బాగుంటుందండి బ్యాక్గ్రౌండ్ అని కొంతమంది అన్నారు. నాకు ఉంది, కానీ అంటే ఇది ఎంత రీచ్ అవుద్దా, లేకపోతే నేను పెట్టిన వీడియోస్ వల్ల ఇంత సబ్స్క్రైబర్స్ కానీ, లేదా ఎంతమంది ఫోన్ చేసి కానీ ఎలా చేయాలని అడుగుతారనేది నేను ఎక్స్పెక్ట్ చేయలేదు. అదంతా జరిగిన తర్వాత ఇక నేను దీన్ని పెంచుకుందాం అనిపించింది. ఆ తర్వాత దీన్ని కొంచెం ఎక్స్టెండ్ చేశాను, క్వాలిటీ వీడియోస్ కావాలని చెప్పేసి. ఇప్పుడు మీరు చూసే వీడియో కన్నా నెక్స్ట్ అయితే ఇంకొంచెం క్వాలిటీగా వచ్చేలాగా ట్రై చేస్తాను. ఎందుకంటే కెమెరాస్తో వీడియోస్ తీయడం జరుగుతుంది ఇక్కడ నుంచి. మొన్నటిదాకా అయితే మొబైల్ ఫోన్ యూజ్ చేసేవాళ్ళం. ఇక్కడ నుంచి అయితే కెమెరాస్ పెట్టి మరీ వీడియో క్వాలిటీ అనేది పెంచుతాం. ప్రతిదీ కూడా ఇంకా పిన్ టు పిన్ ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాం. ఇప్పటికి ఏం మారింది అంటే ప్రొడక్షన్ కాస్ట్ చేంజ్ అయింది. అలాగే కంపెనీ తరపు నుంచి మనకి వచ్చే కమిషన్ కానీ ఒక 50 paisa to 1 rupee పెంచడం జరిగింది. అది ఒక్కొక్క కంపెనీ వైజ్గా ఒక్కొక్కళ్ళు 2 rupees పెంచారు, ఒక్కొక్కరు రూపాయి పెంచారు, ఒక్కొక్కళ్ళు 10 రూపాయల దాకా పెరిగింది, 50 paisa దాకా. అలా ఒక్కొక్కలా జరిగింది. తర్వాత వర్క్ విషయంలో కూడా కొన్ని మార్పులు చేర్పులు రావడం జరుగుతుంది. నెక్స్ట్ వచ్చేటప్పటికి కొన్ని మెడిసిన్స్ అయినా కొంచెం చేంజ్ అయ్యి కూడా అవుతాయి. ఎప్పటికప్పుడు కొత్తవి వస్తూనే ఉంటాయి. ఆ విధంగా జరిగింది. నేను అయితే ఏమనుకున్నానంటే ఈ సెటప్ అంతా అయిపోయిన తర్వాత మన నియర్ బై రైతుల దగ్గరికి వెళ్ళి వాళ్ళ దగ్గర నుంచి కూడా ఇంకా మీరు ఏమైనా తెలుసుకునేది ఉంటుందా అనేది ఇంకా మనం రివ్యూ చెక్ చేద్దామని చెప్పి అనుకున్నాం, వీడియోస్ చేద్దామని. వాళ్ళు ఏ విధంగా అయితే మనకి ఇంకా కొత్త విషయాలు ఏమైనా చెప్తారా అని చెప్పేసి. ఎందుకంటే అన్నీ మనకే తెలుసు లేదా మనకే వచ్చు అని చెప్పేసి మనం ఎప్పుడు అనుకోకూడదు. మనకి చేసే పని ఇంకా ఎవరు ఏదైనా చెప్పినా కానీ ఇంకా మనం దాని గురించి నేర్చుకుంటమే మంచిది అనమాట, మనకి ఎంత తెలుసున్నా సరే. ఓకేనా? ఎందుకంటే మనకన్నా సీనియర్లు ఉంటారు, అన్నీ మనకే తెలుసు అనేది అయితే ఖచ్చితంగా అనుకోకూడదు. వర్క్ విషయంలో అయినా, మనం చేసే పని ఏ విషయంలో అయినా సరే మనకన్నా పెద్దవాళ్ళు మనకు చెప్పేటప్పుడు. నేను ఏం చేద్దాం అనుకున్నానంటే ఎంత సెటప్ పెట్టిన తర్వాత ఈ తెలంగాణ కానీ ఏపీ కానీ మొత్తం నలుమూలలు కూడా తిరిగి ఇంకా మనకి కావాల్సిన సమాచారం కానీ లేదా వర్క్ విషయంలో కానీ ఇంకేమన్నా మిగిలిపోయి ఉందా అంటే, మీరు కొంతమంది నాకు ఫోన్ చేస్తున్నారు, మా ఏరియా నియర్ బై మాకు బ్రాంచ్ ఉందండి, లేదా వాళ్ళ కాంటాక్ట్ లిస్ట్ కావాలని అడుగుతున్నారు. నెక్స్ట్ వచ్చేసరికి మా నియర్ బై ఇక్కడ బ్రాంచ్ ఉందా లేదని అడుగుతున్నారు. అవన్నీ పూర్తిగా బయటికి చెప్పట్లేదు ఈ కంపెనీ సంబంధించిన వాళ్ళు. నేను చాలా ట్రై చేశాను, కానీ వాళ్ళు పలానా చాటున మా బ్రాంచ్ ఉందని లిస్ట్ ఇవ్వండి మీ కంపెనీ తరపు, ఎక్కడెక్కడ ఉందో నేను ఆ కాంటాక్ట్ లిస్ట్ అంతా నాకు ఇస్తే మా యూట్యూబ్ ఛానల్ తరపున రైతులు ఎవరైనా ఫోన్ చేసినప్పుడు నేను వాళ్ళకి ఇవ్వడానికి ఉంటుందని అని చెప్తే వాళ్ళు దానికి ఒప్పుకోవట్లేదు. కాబట్టి దీన్ని వేరే రకంగా నియర్ బై ఏమేమి ఉన్నాయో అనే దాని గురించి తెలుసుకోవాలని చెప్పి నేను అనుకుంటున్నాను. అదేంటంటే మీకు ఇన్ఫర్మేషన్ ఇవ్వాలి కాబట్టి ఖచ్చితంగా నేను తెలుసుకుంటే మీకు చెప్తాను ఎక్కడెక్కడ ఏ బ్రాంచ్ అవైలబిలిటీ ఉంది, ఏ కంపెనీ చిక్స్ ఇస్తుందా నియర్ బై అనే దాని గురించి. కొంతమంది అయితే ఇటు ఎక్కువగా చేస్తున్నారు రాయలసీమ సైడు, కానీ ఆ సైడ్ అయితే ఏ బ్రాంచ్లు అవైలబిలిటీ లేవు, ఉన్నా కానీ తక్కువగా ఉన్నాయి. అలా లేని ఏరియాలో కొంతమంది ఫోన్ చేసి అడుగుతున్నారు, సార్ మాకు చేయాలనిపిస్తుంది మేము చేసుకుంటామని చెప్పేసి. కానీ సిచ్యువేషన్ ఏంటంటే అక్కడ బ్రాంచ్ లేదు అవైలబిలిటీ, అలా అనమాట. కాబట్టి ఇప్పుడు ఆ డేటా అంతా మొత్తం కలెక్ట్ చేద్దాం డిసైడ్ అయ్యాను అనమాట. అలాగే రైతుల దగ్గరకు కూడా కొంచెం దూరంగా వెళ్ళి ఎక్స్పీరియన్స్ ఎక్కువ ఉన్న వాళ్ళ దగ్గరికి వీడియోస్ చేద్దామని, వాళ్ళు ఏం చెప్తారో విందామని చెప్పేసి అది కూడా మీకు చూపించడం జరుగుద్ది.
మన ఫామ్ కన్స్ట్రక్షన్లో ఉండగానే ఇలా జరిగింది. దానివల్ల వీడియోస్ ఆపేయడం జరిగింది. కన్స్ట్రక్షన్ వీడియోస్ ఇంకొక 2 ఎన్నో ఉన్నట్టు ఉన్నాయి. అవి కూడా కొన్ని వీడియోస్ ఎడిట్ చేసాం, కొన్ని ఎడిట్ చేయలేదు. ఎడిట్ చేసి 1-2 ఉంటే అవి కూడా నేను అప్లోడ్ చేయడం జరిగింది. ఈ టైంలో కూడా కొంచెం ఉన్నాయి కదా అని చెప్పేసి అట్లా తమ్మేలు కూడా వీటికి పెట్టలేని టైం లేదు, అంత ఇదైపోయింది. ఇక తర్వాత ఆపేయడం జరిగింది. ఇక నుంచి 10,000 కెపాసిటీ మనం ఇప్పుడు రన్ చేస్తున్నాం. ఆల్రెడీ 3 బ్యాచ్లు అంటే 3 బ్యాచ్లు కంప్లీట్ చేసాం ప్రస్తుతానికి. ఇప్పుడు నెక్స్ట్ బ్యాచ్ రన్నింగ్లో రెడీగా ఉంది. ఇంకో 20 డేస్లో కానీ 15 డేస్లో కానీ చిక్స్ రావడం జరుగుద్ది. ఇక్కడ నుంచి మళ్ళీ 10,000 కెపాసిటీ అనేది మళ్ళీ ఎట్లాగా స్టార్టింగ్ నుంచి, ఎందుకంటే ప్రొడక్షన్ కాస్ట్ చేంజ్ అయింది, కొన్ని ఫీడ్ కానీ ప్రతిదీ కూడా కొన్ని చేంజ్ అయిపోయినాయి. మన దాంట్లో ఏం చేంజ్ అయినా అనే గురించి నేను మీకు ఎక్స్ప్లెయిన్ చేయడం జరుగుద్ది. అలా మళ్ళీ స్టార్టింగ్ నుంచి పిన్ టు పిన్ పనిని కొంచెం ఈజీగా ఎలా చేస్తున్నామో లేదా దాన్ని ఎప్పుడు చేసినట్టే చేస్తున్నామా అనేది కూడా కొంచెం మళ్ళీ కొత్తగా మీకు వీడియోలు అప్లోడ్ చేస్తాను. అలా చేసుకుంటూనే వీక్లీ చికెన్ ప్రైస్ ఎంత ఉందనేది కూడా నేను చెప్పడం జరుగుద్ది. ఎప్పుడైనా సరే చాలామంది అడుగుతున్నారు చికెన్ రేటు ఎందుకు తగ్గించేస్తున్నారు, ఎందుకు పెంచుతున్నారు అని చెప్పేసి. లాస్ పోతున్నాం ఓన్ ప్రొడక్షన్ వాళ్ళు అంటున్నారు. ఇది అయితే చికెన్ రేట్ తగ్గించడం పెంచడం అనేది గప్పుకుని అంతా ఇప్పుడు 100% డిసైడ్మెంట్లో మొత్తం అంతా ఈ కంపెనీస్దే ఉండదు. అది కన్జ్యూమర్ది కూడా ఉంటుంది. అంటే కొనుక్కెళ్ళేవాడిది కూడా డిసైడ్ అయ్యి ఉంటుంది. అందులో మనం అమ్మేది మన ఇష్టం వచ్చిన రేట్ చెప్తే వాడు కన్జ్యూమర్ కొనుక్కెళ్ళడు కదా. వాళ్ళ అవసరాన్ని బట్టి వాళ్ళు కొనుక్కెళ్తారు. అది ఎంత రేట్ అయినా వాళ్ళకి అవసరం లేనప్పుడు ఎవరో కొనరు, అప్పుడు మనం రేట్ దించాల్సి వస్తుంది. అది కంపెనీస్ వైజ్గా చూసుకుంటే వాళ్ళు దించాల్సి వస్తుంది. కాబట్టి ఒకళ్ళే రేటు డిసైడ్ చేయనేది ఎప్పుడు ఎవరు చేయలేరు. అదొకటి గుర్తుపెట్టుకోవాలి ఫస్ట్. ఒకవేళ రేటు డిసైడ్ చేసినా మైనర్స్ రేటు అయితే బాగా నడుస్తుంది. ఒకవేళ ఒక కంపెనీ కావాలని చెప్పేసి రేటు పెంచినా మైనస్ రేట్ ఎక్కువ నడుస్తుంది. అది కంపెనీ ఇంటిగ్రేషన్ తరపున చిక్స్ బయటకు అమ్మినా సరే, అంటే మనం కాదు కంపెనీ వాళ్ళు, లేదు ఓన్ ఫార్మింగ్ చేసుకుని బయటకు అమ్ముకున్నా సరే. ఆ విధంగా కొంతమంది రీసెంట్గా కూడా ఈ వెస్ట్ గోదావరి ఈస్ట్ గోదావరిలో కూడా కొంతమంది రైతులు మేము ఓన్ ప్రొడక్షన్ చేసి కొంచెం ఇబ్బందులు ఎదుర్కొంటున్నామని చెప్పారు. అది కరెక్ట్ వాస్తవం. ఎందుకంటే ప్రొడక్షన్ కాస్ట్ 95 రూపాయలు చేశారు ప్రతి కంపెనీ. కొన్ని కంపెనీలు ఇంకా 80లో ఉన్నారు. కానీ ఆల్మోస్ట్ మేజర్గా ఒక 10%లో 7% కానీ 7.5% కానీ 95 ప్రొడక్షన్ చేస్తారు. ఎందుకంటే మొక్కజొన్న రేటు పెరిగింది, ప్రతి వస్తువు రేటు పెరిగింది, రవాణా కానీ డీజిల్ ప్రతి దాని మీద డిపెండ్ అయిపోయింది. ప్రతిదీ అంతే. అది ఏ విధంగా అనేది తర్వాత మనం మాట్లాడుకోవచ్చు. అలా దాని గురించి ఏంటంటే ప్రొడక్షన్ పెరిగిపోతుంది. ఈ బయట నుంచి చేయాల్సి వచ్చి ఫీడ్ కొనుక్కుంటే ఇంకొక 5 రూపాయలు పెరుగుతుంది కానీ తగ్గట్లేదు. కాబట్టి ఖచ్చితంగా ఓన్ ప్రొడక్షన్ చేసేవాళ్ళు కొంచెం జాగ్రత్తలు ఎక్కువ తీసుకుంటే మంచిది. కొత్తగా ఉన్న వాళ్ళు చేయకపోవడం బెటర్ నాకు తెలిసి. అయితే ఆల్రెడీ పాత వాళ్ళు ఇలా రన్నింగ్ వాళ్ళకి అందరూ తెలుసు. డీలర్షిప్ ఈ ట్రేడర్లు కానీ వీళ్ళందరూ తీసుకెళ్లే వాళ్ళు కానీ టైంకి అన్ని ప్రాసెస్ బాగుంటుంది. కానీ కొత్తగా వచ్చేవాళ్ళు మాత్రం కంగారు పడి అప్పుడే ఓన్ ప్రొడక్షన్ అయితే చేయకండి ప్లీజ్, దయచేసి. ఎందుకంటే ప్రాఫిట్ అయితే రాదు. అవి కొంచెం మెలకువలు ఉంటాయి. మీరు కొంచెం ఇంటిగ్రేషన్ చేసి తర్వాత స్టెప్ బై స్టెప్ దిగండి. ఎందుకంటే మీ దగ్గర ఎక్కువ మనీ ఉంటేనే, ఓకేనా. కానీ కొంచెం ఇంట్రెస్ట్ తీసుకొచ్చి గట్రా మనం చేసుకుంటే ప్రస్తుతం ఉన్న సిచ్యువేషన్లో లాస్ అవ్వడం జరుగుద్ది అనమాట. ఓకే, అందుగురించి ఇక వీటి గురించి ప్రతి దాని గురించి మనం మాట్లాడుకుందాం. నేను ఖచ్చితంగా వీక్లీ వన్స్ ఒక రైతు రివ్యూ తీసుకుందాం, మన నియర్ బై కానీ లేదా కొంచెం దూరం అయినా సరే. నేనైతే కంప్లీట్గా ఏపీ తెలంగాణ తిరుగుదాం డిసైడ్ అయ్యాను. అలాగే డ్రింకర్స్ ఫ్రేడర్స్ కానీ డ్రింకర్లు కానీ మీకు అవి కూడా రివ్యూలు చేయడం జరుగుద్ది. కంప్లీట్గా నేను ఏపీ తెలంగాణలో ఏ మూల కానీ మీకు డ్రింకర్స్ కానీ ఫీడర్స్ కానీ మినిమం క్వాంటిటీ మీకు ఈ కాంటాక్ట్ లిస్ట్ కానీ దానికి మళ్ళీ సపరేట్ ఒకటి మేము రెడీ చేస్తున్నాం. నెక్స్ట్ వచ్చే వీడియోలో నేను ఒకసారి మీకు చెప్తాను. రివ్యూ ఇచ్చేటప్పుడు ఏ మూలకైనా మేము డెలివరీ చేస్తాము. ఓకే, సమ్ అమౌంట్ ఆఫ్ పర్సంటేజ్ మాట్లాడుకుని ఒక 2% 3% అనే దాని గురించి మాట్లాడుకున్నాను. ఎందుకంటే నేను ఫ్రీగా పంపిస్తానైతే మీకు చెప్పను, కానీ 1 or 2% అనేది కంపల్సరీగా నేను చెప్తాను. మీకు చెప్పే నేను చేస్తాను, అది ఇబ్బంది అయితే కాదు. మీరు కంపేర్ చేసుకుందరు కానీ మీ నియర్ బై ఎక్కడికి చేసుకుని మీకు ఓకే అనిపిస్తేనే మీరు డెలివరీ చేసుకుందరు. కానీ లేదు డెలివరీ అయిన తర్వాత మాకు ఎట్లా ఫిట్ చేయాలో తెలియదు అంటే అది వీలు బట్టి కూడా నేను మాట్లాడతాను. ఎందుకంటే నేను ట్రావెల్ చేద్దాం డిసైడ్ అయ్యాను. అవసరమైతే ప్రతి ఫామ్ కూడా మీరు కావాలనుకుంటే నేను రావడం కూడా జరుగుద్ది. దాని గురించి అయితే తర్వాత మన ఫోన్ కాల్స్లో మాట్లాడుకుందాం. కొన్ని నెంబర్లు అయితే మీకు ఇవ్వడం జరుగుద్ది, అది కూడా ముందు చెప్తాం. అలాగే సిమెంట్ రేకులు కానీ లేదా చుట్టూరు కట్టే జాలి మెస్ కానీ అలా ఒక పౌల్ట్రీ సెక్టార్లో ఏదైనా సరే మీరు నన్ను అడగవచ్చు. మా నియర్ బై అయితే ఈజీగా ట్రాన్స్పోర్ట్ అవుద్ది. కొంచెం దూరంగా అయితే అవ్వదు, అది కొంచెం కష్టం. కాకపోతే ఏ మూలకైనా సరే నేను పంపించగలిగే అయితే సిమెంట్ షీట్స్ అనమాట, సిమెంట్ రేకులు
అది నేను ఏపీ తెలంగాణ ఏ మూలకైనా మీకు నేను డెలివరీ చేయించగలను, అదొకటి. నెక్స్ట్ వచ్చేటప్పటికి డ్రింకర్స్ కానీ ఫీడర్స్ కానీ మన ఎక్విప్మెంట్స్ ఏ అయితే అవి ప్రతిదీ కూడా నేను మీకు పంపించగలను. అలాగే ఈ సైడ్ పడదాలు బరకాలు అంటాం, మనకి ఈస్ట్ వెస్ట్ అయితే అటైతే పడదాలు అంటారు. ఈ బరకాలు కూడా మీకు సైడ్ వాల్స్ కూడా మీరు మెజర్మెంట్స్ చెప్తే ఆ క్వాలిటీతో నేను కుట్టి పంపించగలను. అలా ప్రతిదీ కూడా చేద్దామని డిసైడ్ అయ్యాను. ఎందుకంటే నేను చాలా హోప్స్ పెట్టుకున్నాను ఈ పౌల్ట్రీ రంగంలో. అసలు ఎవరి దగ్గర లేని సమాచారం నా దగ్గర ఉండాలి, ఎవరికి అయినా ఏ అవసరమైనా సరే నేను చెప్పగలిగేలా ఉండేలాగా నాకు తెలిసినంత వరకు నేను చెప్తాను. ఒకవేళ నాకు తెలిసిన ఈ మెడికల్ రంగంలో ఏమైనా ఉన్నా కానీ ఒక డాక్టర్ని మనం ఆయన అడిగైనా సరే తెలుసుకుని నేను మీకు చెప్పడం జరుగుద్ది. అందులో అయితే ఏ ఇబ్బంది పడవద్దు. నాకు తెలిసినంత వరకు నేను మీకు చెప్తాను, నాకు తెలియదు అడిగి మరీ చెప్తాను. ఓకేనా? ఇక నెక్స్ట్ నుంచి అయితే వీడియోస్ ఆ విధంగా చేసుకుందాం. ఇప్పుడు దాకా ఈ విధంగా మనకి లేట్ అవ్వడం జరిగింది, దయచేసి కొంచెం అర్థం చేసుకోండి. ఫోన్ కాల్స్ అయితే ఎక్కువగానే వస్తున్నాయి, కానీ నేను ఈ మధ్యన ఎత్తట్లేదు. కామెంట్స్ కానీ మెసేజ్లు కానీ అన్నీ ఓవర్గా వస్తున్నాయి. ఇంకా ఇప్పుడు ఈ వీడియో ఎందుకు చేస్తానంటే ఇంకా కొంచెం టైం తీసుకుందాం అనుకున్నాను, కానీ వాళ్ళందరినీ కొంచెం ఆపలేకపోతున్నాం. కొంచెం ఇబ్బంది, వాళ్ళు ఫేస్ చేసి వాళ్ళు ఉంటాయి, మనం చెప్పే మనం ఉంటాయి. దానివల్ల ఇంకా ఇబ్బంది అయిందని చెప్పి స్టార్ట్ చేయడం జరుగుతుంది. ఓకే, ఎనివే ఇక నుంచి అయితే వీడియోస్ అయితే రెగ్యులర్గా వస్తాయి. ప్లస్ ఎక్విప్మెంట్ కానీ రేకులు కానీ ప్రతిదానికి రివ్యూ అనేది ఉంటుంది. నెక్స్ట్ ఫార్మర్స్ దగ్గర నుంచి కూడా ఇన్ఫర్మేషన్ తీసుకుందాం, బాగా ఎక్స్పీరియన్స్ ఉన్న ఫార్మర్ల దగ్గర. అదండి, ఇక నుంచి అయితే ఆ విధంగా చేసుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.